హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ అండ్ ట్రైనర్స్ ఛానల్. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్ అండ్ సబ్స్క్రిప్షన్ అండి. ఫ్రెండ్స్, ఎవరన్నా మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఒక బెల్ బటన్ వస్తుంది, దాన్ని కూడా ప్రెస్ చేయండి. సో దట్ అప్కమింగ్ వీడియోస్ అన్ని మిస్ కాకుండా చూడొచ్చండి. ఫ్రెండ్స్, ఈ వీడియోలో నేను మీకు ఒక 10 ఐటమ్స్ పైన గిఫ్ట్ కూపన్స్ గురించి మీకు ఎక్స్ప్లెయిన్ చేయబోతున్నాను అండి. ఈ వీడియోని మీకు షేర్ చేస్తున్నాను ప్రింటో వరల్డ్ వెబ్సైట్ దగ్గర నుంచి అండి. ఇది కార్పొరేట్ గిఫ్టింగ్ సెక్టర్లో ఒక రేంజ్లో ట్రెండింగ్లో ఉన్న వెబ్సైట్ అండి ఇది వచ్చేసి. అండ్ వీళ్ళ దగ్గర సింగిల్ ఐటమ్ కూడా మీరు కార్పొరేట్ గిఫ్టింగ్స్ అంటే మీకు కస్టమైజ్ గిఫ్టింగ్స్ మీ చేసి ఇవ్వచ్చు. కస్టమైజ్ గిఫ్టింగ్స్ అంటే మొబైల్ కవర్స్ కానివ్వండి, ల్యాప్టాప్ కవర్స్ కానివ్వండి, మగ్స్ అట్లాంటివి కానివ్వండి, ఫోటో ఫ్రేమ్స్, పిల్లో కవర్స్ పైన మీ డిజైన్స్, టీషర్ట్స్ మీద మీ నేమ్స్, ఫోటోస్ ప్రింట్ చేయడం ఇట్లాంటివన్నీ కూడా చాలా తక్కువ ధరలో అయిపోతాయండి. అండ్ మీరు గిఫ్ట్ కూడా ఇవ్వచ్చు ఇట్లాంటి వాటివన్నీ. అండ్ ఈ వీడియోలో నేను మీకు ఎక్స్క్లూజివ్గా ఒక కస్టమైజేషన్ చేసుకోవడం ఎట్లా కూడా గురించి మన వాళ్ళు తెలియజేసిందండి. అంటే మీ ఫోటోని మీరే కంపోజ్ చేసుకో మొబైల్ కవర్ మీద ఎట్లా అనేది, టీషర్ట్ మీద మీరే కంపోజ్ చేసుకోవచ్చు, ఇట్లాంటివన్నీ కూడా క్లియర్గా ఎక్స్ప్లెయిన్ చేయబడుతుంది. వీడియో మిస్ చేసినారనుకోండి ఫ్రెండ్స్, కూపన్ కవర్స్ మిస్ అయ్యే ఛాన్స్ ఉంది కాబట్టి వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి. ఎక్స్ట్రాడినరీ వీడియోగా అవుతుంది, సూపర్ మనీ సేవ్ చేసుకుంటారు. లేట్ చేయకుండా వీడియోలకి అన్ని పర్టికులర్స్ అనుకుందామండి. లెట్స్ గో టు ద వీడియో. హలో ఫ్రెండ్స్, आज हम आपको बता रहे हैं कि आप हमारी वेबसाइट printoworld.com से 3D हार्ड केस कस्टमाइज किस तरह से ऑर्डर कर सकते हैं। ये देखिए, ये printoworld का होम पेज है। यहाँ पे आप जाके आप मेनू से 3D हार्ड केस कवर चूज कर सकते हैं, नहीं तो आप यहाँ से भी डायरेक्ट मेनू से भी हार्ड केस कवर चूज कर सकते हैं। मैंने यहाँ से हार्ड केस कवर सिलेक्ट किया। अब आपको एक ब्रांड सिलेक्ट कीजिए जिस जो ब्रांड आपको चाहिए। मैंने ये एक वन प्लस सिलेक्ट कर लिया। इसमें से अब आपको एक मॉडल सिलेक्ट करना है। मैंने ये एक मॉडल सिलेक्ट कर लिया। तो अब यहाँ पे ये आपको दो ऑप्शन बता रहा है। एक है कस्टमाइज 3D हार्ड केस कवर फॉर वन प्लस, एक है डिजाइनर 3D हार्ड केस कवर फॉर वन प्लस। ये इस वीडियो के अंदर हम आपको बताएंगे कि आप कस्टमाइज 3D हार्ड केस कवर किस तरह से ऑर्डर कर सकते हैं और उसको किस तरह से आप डिजाइन वगैरह कर सकते हैं। तो मैं ये आइटम चूज कर लेता हूं। यहां पे ये प्रोडक्ट ओपन हो गई। इसके अंदर हमने प्रोडक्ट क्वालिटी के लिए यहां पे एक वीडियो भी शेयर किया हुआ है, जहां से आप देख सकते हैं कि प्रोडक्ट की क्वालिटी किस तरह से रहने वाली है। पूरा इसके अंदर इसका मटेरियल, फीचर्स क्या है, वो सब इसके अंदर दिया हुआ है। अब आपको यहां पे कस्टमाइज बटन पे क्लिक करना है। कस्टमाइज बटन पे क्लिक करने के बाद एक ये विंडो आपके पास ओपन होगी, जहां पे आप पूरा अपना जो है प्रोडक्ट को कस्टमाइज डिजाइन तैयार कर सकते हैं। पहले मैं यहां पे इसको 100% कर लेता हूं, थोड़ा छोटा कर लेता। इसके बाद मैं यहां से एक इमेज सेलेक्ट करता हूं जो मेरे सिस्टम में पड़ी हुई है ऑलरेडी। मैं आपको वो इमेज सिलेक्ट करके दिखाता हूँ। सपोज मैंने ये इमेज सिलेक्ट कर लिया। इसके ऊपर जैसे ही मैं क्लिक करूंगा ये इमेज इधर आ जाएगी। इस इमेज को यहां से साइड से, ये पूरी चारों तरफ से ऑप्शन दी हुई है, ये कट करने का ऑप्शन है, ये घुमाने का ऑप्शन है, ये डुप्लीकेट का ऑप्शन है और ये इसको बड़ा छोटा करने का ऑप्शन। यहां से आपको जो है बढ़ाना है। एक चीज ध्यान रखना है, आपने फोटो जो है बॉर्डर एरिया तक सिलेक्ट करना है, क्योंकि इसके लिए प्रिंट के लिए मार्जिन चाहिए होता है। अगर आप इसको छोटा सिलेक्ट करेंगे तो फिर हमको प्रिंट करने में थोड़ा प्रॉब्लम आएगा, इसलिए इसको जो है आप फुल बड़ा बॉर्डर एरिया तक सिलेक्ट करो। ये फोटो मैंने यहाँ पे सिलेक्ट कर लिया। ये आपका फाइनल डिजाइन हो गया जो आपको चाहिए। ये फोटो प्रिंट होके आपको मिल जाएगा, ये कवर आपको डिलीवर हो जाएगा। इसके अंदर काफी ऑप्शंस हैं, जैसे क्लिप आर्ट है, टेम्पलेट्स हैं, टेक्स्ट है, शेप है। तो ये किस तरह से यूज करना है एक एक करके हम आपको बताएंगे। सबसे पहले मैं आपको बताता हूँ क्लिप आर्ट के बारे में। ये अलग अलग तरह के कुछ क्लिप आर्ट्स दिए गए हैं इसके अंदर, आप इसमें से कोई भी क्लिप आर्ट अपने हिसाब से चूज कर सकते हैं। ये देखिए, ये काफी तरह के जो इसके अंदर जो है अलग अलग तरह के क्लिप आर्ट दिए गए हैं। इसके अंदर से एक किसी भी तरह का आप
क्लिप आर्ट जो है चूज कर सकते हैं। मैं ये क्लिप आर्ट चूज कर लेता हूँ, इसको मैं ये कवर के हिसाब से सेट कर लेता हूँ। इसको मैंने यहाँ पे जो है सेट कर दिया, ठीक है। इसके बाद मैं अब एक टेक्स्ट ले लेता हूँ। टेक्स्ट में ये अलग अलग डिजाइन्स हैं, अलग अलग फ़ॉन्ट के हिसाब से है, आप जिस तरह का पैटर्न चाहें उस तरह का आप जो है चूज कर सकते हैं। ये देखिए ये टेक्स्ट आ गया। टेक्स्ट का कलर आपने चेंज करना है आप चेंज कर सकते हैं, बड़ा छोटा कर सकते हैं, रोटेट कर सकते हैं। यहां से मैं इसका कलर चेंज कर, अब कोई भी कलर आप अपनी मर्जी का कलर चूज कर सकते हैं। मैंने ये कलर चूज कर लिया है। इसके अलावा इसके अंदर कुछ शेप्स दिए गए हैं, अलग अलग तरह के शेप्स हैं। आप ये शेप भी चाहें तो आप ये शेप चूज कर सकते हैं इसके अंदर। ये देखिए ये शेप है, ये इसके अंदर आप चूज कर सकते हैं, ठीक है। इसके बाद टेम्पलेट, टेम्पलेट के अंदर हमने अलग अलग तरह की कैटेगरी को टेम्पलेट्स में डिवाइड किया है। टेम्पलेट्स को इसमें हमने कस्टमाइज 3D हार्ड केस के लिए अलग से रखा हुआ है, डिजाइनर के लिए अलग, हर एक प्रोडक्ट के लिए अलग अलग रखा हुआ है। तो हम देखेंगे 3D हार्ड कस्टमाइज केस में किस तरह से टेम्पलेट यूज करना है। जैसे ही आप इसके ऊपर क्लिक करेंगे ये टेम्पलेट्स, कुछ एक टेम्पलेट्स यहाँ पे आ जाएंगे, तो ये टेम्पलेट्स आप यूज कर सकते हैं। इन टेम्पलेट का मतलब ये है कि आप जिस जैसे ये टेम्पलेट यूज करेंगे इसके अंदर इस टेम्पलेट को आप यूज कर सकते हैं अपनी मर्जी के हिसाब से, रोटेट कर सकते हैं किसी तरीके से भी, फ्लिप कर सकते हैं, जिस तरह से आप चाहें उसको आप टेम्पलेट को आप इसमें यूज कर सकते हैं। ये टेम्पलेट भी आपको जो है बॉर्डर लाइन तक ही लेना है। अब देखिए ये जो है इसके अंदर चला गया है, ये छुप गया है जीतू जो नाम मैंने लिखा था। तो मैं क्या करूंगा, यहाँ पे ऑप्शन दिया हुआ है टेम्पलेट को लेयर्स को आगे पीछे करने का। मैं यहाँ पे एक बैक पे क्लिक करता हूँ तो वो पीछे चला गया, जीतू नाम आगे आ गया। तो ये हमारा एक फाइनल डिज़ाइन तैयार हो गया जो ऑर्डर करना है। इसके बाद आप ऐड टू कार्ट पे क्लिक करके अपने प्रोडक्ट जो है ऑर्डर कर सकते हैं। ये देखिए प्रोसीड टू चेकआउट के ऊपर आ रहा है, तो प्रोसीड टू चेकआउट पे आप क्लिक कीजिए। यहाँ पे आप बिलिंग डिटेल वगैरह पूरी डिटेल्स आपको फीड करनी पड़ेगी। GST का ऑप्शन दिया है, अगर आपको GST बिल चाहिए तो आप इसके ऊपर क्लिक करके GST डिटेल अपनी डाल सकते हैं, आपको GST का बिल मिल जाएगा। और यहाँ पे हमने एक ऑर्डर नोट दिया है, अगर आप हमको कुछ अपने ऑर्डर के बारे में कुछ कहना चाहते हैं तो यहाँ पे आप हमें बता सकते हैं। तो इस तरह से आपको जो है वेबसाइट, हमारी वेबसाइट के ऊपर आप अपना केस कवर ऑर्डर कर सकते हैं। ये मोबाइल स्क्रीन है जो फोन के पीछे जो है चिपकाई जा सकती है। ये एक एक्चुअली विनाइल होता है, जो विनाइल जो है फोन के ऊपर स्टिकर के जैसे चिपक जाता है। इससे एक तो आपको फोन को स्क्रैच नहीं लगता है और एक ये बहुत अच्छी लुक आपके फोन को देता है। ये हमारी वेबसाइट printover.com पे अवेलेबल है, हमारे पास अलग अलग तरह की वैरायटी है, तो आप हमारी वेबसाइट पे विजिट कीजिए और अपनी चॉइस के हिसाब से मोबाइल स्क्रीन आप चूज कर सकते हैं। फ्रेंड्स चूसर कदा मी సొంతంగా మీ మొబైల్ కవర్ బ్యాక్ డిజైన్ ఎట్లా తయారు చేసుకోవాలనేది మీరు చూస్తున్నారు. అండ్ ఇది ప్రింటోవల్ ప్రత్యేకత అండి, మీ ఓన్ డిజైన్ మీరే చేసుకోవచ్చు. ఓన్లీ దానిపైనే కదండి, ల్యాప్టాప్ కవర్ పైన నేను మీకు ఇప్పుడు చూపెడుతున్నాను. అండ్ స్కిన్స్ అని కూడా ఉంటాయండి, డైరెక్ట్ పేస్ట్ చేయడానికి వీలుగా స్కిన్స్ కూడా అట్లాంటివి ఉంటాయి. మా ల్యాప్టాప్ బ్యాక్ కవర్ మీద, ఫ్రంట్ కవర్ మీద అండ్ మొబైల్ స్క్రీన్ గార్డ్స్ మీద. అండ్ ఇది కప్స్ అండ్ మగ్స్ అండి, మన మగ్స్ మీద మనం ఫొటోస్ ఎట్లా కంపోజ్ చేసుకోవాలో చాలా ఈజీ ఉంటాయండి. దాంట్లో ఇన్బిల్ట్ టెంప్లెట్స్ ఉన్నాయి మనకు అన్న చూపిస్తున్నారు. దానిపైన ఒక టెంప్లెట్ తీసుకున్నాం మనం, తర్వాత ఫోటో సెలెక్ట్ చేసుకుంటున్నాం మనకు కావాల్సిన ఫోటో, దాని తర్వాత మనకు కావాల్సిన విధంగా దాని మీద ట్యాగ్స్ లేకపోతే
దొరికితే కొటేషన్స్ కూడా పెట్టుకోవచ్చండి. సూపర్ ఈజీగా వర్క్ చేసుకునేది అవుతుంది. కొంచెం టెక్నికల్గా ఈగర్గా ఉంటారు, మన మైండ్లో ఉన్నది కంపోజర్ చెప్తే రీచ్ అవుతుందో కాదంటుంది, ఈ టెక్నికల్ నాలెడ్జ్ ఉన్న వాళ్ళు మీ సొంతంగా మీరే కంపోజ్ చేసుకోవచ్చండి. అండ్ ఈ వీడియో ప్రత్యేకత నేను మళ్ళీ ఒకసారి రీట్రేట్ చేస్తున్నానండి, చెప్తున్నాను మీకు, ప్రతి ఐటెం మీద కూడా మీకు డిస్కౌంట్ కూపన్స్ ఉన్నాయండి. జనరల్గా మార్కెట్లో ఏ ఐటెం ప్రైస్ ఎంత ఉన్నది అన్నది మీకు ఆ వెబ్సైట్లో క్లియర్గా తెలిసిపోతుందండి. మీరు ఆర్డర్ ప్లేస్ చేసినట్టు 129, 99, 89 and 159, 249, 239 ఇట్లా ప్రతి ప్రైసెస్ ఉన్నాయి. దానిపైన అడిషనల్గా 10-15% డిస్కౌంట్స్ ఇవ్వబడుతున్నాయండి ఒక్కొక్క దాని మీద. అడిషనల్ డిస్కౌంట్ కూపన్ ఎక్స్క్లూజివ్గా మన కస్టమర్స్ కోసం, మన వ్యూవర్స్ కోసం తెలియజేయడం జరుగుతూ ఉన్నది. ఆ కోడ్స్ అన్నీ కూడా నేను మీకు వీడియోలో ఇచ్చానండి, ఖచ్చితంగా వాటిని మీరు క్లెయిమ్ చేయండి. మీరు ఏదైనా గిఫ్ట్ ఇప్పించాలనుకుంటున్నప్పుడు నా వంతు సహాయంగా నేను మీకు కొంత డిస్కౌంట్ ఇప్పిస్తున్నాను మన దాంట్లో వీడియో వేయడం ద్వారా. అండ్ అది అయిపోయింది, మీకు ఒక పిల్లో కవర్ కూడా చూసినారు ఇంతకుముందు, ఒక మొబైల్ చూసినారు. ఇప్పుడు మనం బూస్ట్ మగ్గు ఉంటుందండి, ఇద్దరు చాలామంది పిల్లలు నాకు అదే మగ్గు కావాలి అట్లాంటి మగ్గు ఉంటే నేను మిల్క్ తాగుతాను అలా చేస్తున్నారు. దాంట్లో విరాట్ కోహ్లీ బొమ్మ వచ్చేది, ఇప్పుడు కూడా చూస్తున్నారండి సేమ్ పాపలు మన పిల్లల బొమ్మలు వేయించుకోవచ్చు అండి. లేదంటే ఏదైనా కొటేషన్స్ కూడా రాయించుకొని మనం ముందు పెట్టుకోవచ్చు, చూస్తున్నారు కదండి. దాంట్లో వాటర్ పోస్తున్నారు, హాట్ వాటర్ పోయంగానే అంతకుముందు బ్లాక్గా ఉన్నది, అప్పుడంతా కూడా ఫోటోలాగా కన్వర్ట్ అయింది. మీకు ఏ విధంగా కావాలంటే ఆ విధంగా మగ్గుని డిజైన్ కూడా చేయించుకోవచ్చండి. ఇట్లాంటివి దొరుకుతాయి మీకు. అండ్ ఇట్లాంటి ఆఫర్స్, ఎక్సైటింగ్ ఆఫర్స్ ఉన్నాయని కోడ్ కూపన్స్ చెప్పినా కదా, ఇట్లాంటి డిజైన్స్ కూడా చేయించుకోవచ్చు. అట్లాంటివన్నీ కూడా నేను మీకు ఒక 50 ఫోటోల వరకు ఇక్కడ నుంచి షేర్ చేయడం జరిగిందండి, 50 డిజైన్లు ఫోటోలు. వీడియోని మిస్ కాకుండా చూడండి, మీ కోడ్ అవైల్ చేసుకోండి, మీకు కావాల్సిన ఆర్డర్ను ప్లేస్ చేసి ఆన్లైన్లో తెప్పించుకోండి. ఎందుకంటే బయటికి ఇప్పుడు ప్రత్యక్షంగా వెళ్ళలేము, కోవిడ్ నడుస్తూ ఉన్నది. ఒక సింగిల్ ఐటెం వాడికి గిఫ్ట్ ఇవ్వడానికైనా వెళ్ళి మనం ప్రమాదంలో పడలేము. మన ప్రియమైన వాళ్ళ కోసమే పోతాం, పిల్లల కనో లేకపోతే ఫ్రెండ్స్ కనో లేకపోతే గర్ల్ ఫ్రెండ్స్ కనో బాయ్ ఫ్రెండ్స్ కనో వెళ్తుంటారు, వైఫ్ కనో హస్బెండ్ కనో వెళ్తుంటారు. అట్లా బయటికి వెళ్ళి మనం ప్రమాదం తెచ్చుకునే కంటే కూడా ఆన్లైన్లో మీరు ఆర్డర్ ప్లేస్ చేయండి. అండ్ దానిపైన డిస్కౌంట్ కూపన్స్ కూడా ఉన్నాయి మన సబ్స్క్రైబర్స్కి, వ్యూవర్స్కి, బాగా యూజ్ చేసుకోండి. దీన్ని కూడా మంచి బెనిఫిట్స్ ఉంటుందండి మీకు. అన్న పేరు పంకజ్ భాయ్, పంకజ్ భాయ్ మీకు ఏదైనా డౌట్ ఉంటే, ఆర్డర్ ప్లేస్ చేయడంలో డౌట్ ఉంటే మీరు అన్న నెంబర్ కూడా నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. ప్రింటో వరల్డ్ వెబ్సైట్ లింక్ కూడా కింద డిస్క్రిప్షన్లో ఉండడం జరిగింది. మీరు అన్నతో మాట్లాడి డైరెక్ట్ వాట్సాప్లో కూడా ఆర్డర్ ప్లేస్ చేయొచ్చు, అట్ ది సేమ్ టైం ఆన్లైన్లో కూడా ఆర్డర్ ప్లేస్ చేయొచ్చు అండి. మీరు ఆన్లైన్లో అయితే మీరే సొంతంగా డిజైన్ కంపోజ్ చేసుకోవచ్చు, మీ ఫ్రెండ్స్ని పక్కన కూర్చోబెట్టుకొని. సో చాలా ఈజీ ఉంటుంది, ఒక మంచి టెక్నికల్ నాలెడ్జ్ కూడా మనకి ఇంప్రూవ్ అవుతుంది కాబట్టి నేను ట్రై చేస్తాను అనుకున్నా. వీడియో ఇంటిదాకా చూడండి, మీకు అన్ని డిస్కౌంట్ కోడ్లు దొరుకుతాయి, కూపన్లు, వాటిని రాసుకోండి, డిస్కౌంట్ అవైల్ చేసుకోండి, మంచి గిఫ్ట్స్ ఎంజాయ్ చేయండి ఫ్రెండ్స్. నేను ఒక మంచి వీడియోతో మన దగ్గరికి మళ్ళీ వస్తాను మీ ముందుకి. అండ్ ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే ఫ్రెండ్స్, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. నేను ఒక మంచి వీడియోతో వస్తాను ఫ్రెండ్స్, బై బై.